ทุกเวลาขยายวิญญาณมิวนาลุ่มยาวีเต็มรอเต็นนั้นเสียงมิวต์มีเงาเต้ามาปีเกิดสุไลล่าเส้นเนียนนี่ก็จำเป็นประมาณสิบกองสีคลายาเดียชาวพันธุ์สีจิงกูขันลายาบีเช่นเดียเช่นที่มีตาสุเนศเสด็จมียาโรจังจำเป็นประมาณสิบกองสีเด็ดดีตัวมากันสองลาโดและกันฟงจวนเต็นนั้นเนี่ยปัตตาโตจะปงยาวูด้วยสีกามองน้ำมันอู้บูพันธุ์สีเกบีสุไลล่าเส้นตรงเย็นนี่เรนตัวมาอีกกูพิจิตรกูเปลี่ยนเลือดไปเกิดดีหูเกย์มิวนาลุ่มยาวีเต็มรอเต็มหาชาวเต
စ်တင်နှင်းဆင်းလာသည့်အသက်၁၈နှစ်အရွယ်ရှိမချစ်ဆက်ဘဲမှအကိုဖြစ်သူနှင့်မောကနေရွာအဝင်ရှိကျေးရွာအခြေဆိုင်စစ်ကောင်စီ၏ခြေလျင်တက်ရင်ခလရတရ6တက်ဂိတ်ကစစ်ဆေးဖမ်းဆီးခံလိုက်ရခြင်းဖြစ်သည်သူမိဘတွေကတင်နှင်းဆင်းလာလို့သပင်ဖြောင်းကျင်လို့ဆိုပြီးသူ့အကိုနဲ့ခိုးထွက်ကြတာမောကနေရွာအဝင်ဂိတ်မှာဖုံးစစ်ခံရတော့တင်နှင်းတက်တုံးကပုံတွေတွေ့မှဖမ်းခံလိုက်ရတယ်သူ့အကိုကတော့ပြန်လွတ်လာပြီးသူပဲကြံနေအဲ့ဒီတုန်းက2ရက်3ရက်လောက်အထိအဆက်အသွယ်ရသေးတယ်နောက်ပိုင်းအဆက်အသွယ်မရတော့ဘူးဟုပြောသည်အဆိုပါမောကနေရွာသည်အကျန်းဖက်ဗမာစစ်ကောင်စီတမတ်ချက်အရရေးမျိုးနဲ့လမ်းမိုင်းမျိုးနဲ့ခွဲတွင်းရှိပြီးရခင်လက်နက်ကင်ပရိပခများကြောင့်လက်ရှိအချိန်တွင်အကျန်းဖက်ဗမာစစ်တပ်ကဖြတ်တန်းသွားလာသူများအားစစ်ဆေးရေးတင်းကျပ်စွာလုံဆောင်နေသောနေမြေလဲဖြစ်သည်ဟုဒေသရင်းသတင်းရင်းမြစ်များအရသိရသည်ဖမ်းဆီးခံရသူများကိုမော့ကနေရွာရှိအကျန်းဖက်ဗမာစစ်ကောင်စီတပ်ရင်းခါရတရ6တွင်ဖမ်းဆီးထိန်းသိမ်းထားသဖြင့်ရွာတာဝန်ရှိသူများကတွားရောက်ညှိနှိုင်းတော်လဲဒေသခံရွာသားနှစ်ဦးကိုသာပြန်လွတ်ပေးပြီးသူနာပြုဆရာမကိုပြန်လွတ်ပေးခြင်းမရှိသလိုအဆက်အသွယ်လည်းမရတော့ကြောင်းသိရသည်ကြာအင်းစိတ်ကြီးမျိုးနယ်နှင့်ရေးမျိုးနယ်နှစ်ခုပေါင်းသတ်မှတ်ထားသောဝင်းရေးမျိုးနယ်သည်ကရင်အမျိုးသားလူမျိုးရေးတက်မရောတက်ဖွဲ့များပြင်ပြည်သူ့ကာကွယ်ရေးတက်ဖွဲ့များနှင့်မွန်လက်နက်ကင်အဖွဲ့အချို့စစ်ရေးလှုပ်ရှားသောနယ်မြေဖြစ်သည့်ကရင်အမျိုးသားလူမျိုးရေးတက်မရောဗမာစုံစမ်းထားချက်အရခလရတရ6မှအကျန်းဖက်ဗမာစစ်ကောင်စီတက်ဖွဲ့ဝင်များကမချစ်ဆက်ပေအားမောကနေရွာမှရေးမျိုးရှိစစ်ကြောရေးစခန်းသို့ခေါ်ယူသွားကြောင်းသိရတော်လဲလက်ရှိတွင်သတင်းတစုံတရာမရရှိတော့အလားတူဩဂုတ်လစံပိုင်းကလည်းရေးမျိုးနယ်ရှိကျေးရွာများသို့အကျန်းဖက်ဗမာစစ်ကောင်စီကစစ်ကြောင်းထိုးဝင်ရောက်လာပြီးဒေသခံများအားအကြောင်းပြချက်မရှိဖမ်းဆီးမှုများပြုလုပ်ခဲ့ရာပြီးခဲ့သည့်ဇူလိုင်လကုန်ပိုင်းကအောင်တပြေရွာနှင့်တူနာပြုဆရာမတဦးနှင့်ဒေသခံရွာသားနှစ်ဦးဖမ်းဆီးခံလိုက်ရသေးကြောင်းဒေသခံအချို့ကပြောဆိုသည်ကရင်ပြည်နယ်မြောက်ရီမြို့နယ်ရှိအွန်လိုင်းလောင်းကစားနေရာများသို့ပို့ဆောင်နိုင်ပွဲရှိကြောင်းဖမ်းဆီးခံရသောမြန်မာနိုင်ငံသားများကိုဆက်လက်စစ်ဆေးနေဆဲဖြစ်ပြီးဆက်သွယ်ရေးဥပဒေအောက်ခွန်ဥပဒေများဖြင့်အမှုဖွင့်ထားကြောင်းဖော်ပြထားသည်တစ်ကမ္ဘာလုံးတိုင်းတာဖြင့်အင်တာနက်အသုံးပြုနိုင်ရန်ရည်ရွယ်လျက်အမေရိကန်အာကာသရုပ်ကုမ္ပဏီမှထုတ်လုပ်ထားသောဂျိုဒုအင်တာနက်ကွန်ရက်စနစ်တစ်ခုဖြစ်ပြီးနိုင်ငံပေါင်း54နိုင်ငံကျော်အတွက်ဂျိုဒုအင်တာနက်အသုံးပြုခွင့်ပေးထားသည်မြန်မာနိုင်ငံသို့ပို့မီအင်တာနက်ပစ္စည်းများကိုထိုင်းမြန်မာနယ်စပ်မဲဆောက်မြို့တွင်သိမ်းဆည်းရမိပြီးနောက်အမှုနှင့်သက်ဆိုင်သည်ဟုယူဆရသောမြန်မာနိုင်ငံသား၁၀ဦးကိုဖမ်းဆီးရမိခဲ့ကြောင်းဩဂုတ်လ9ရက်တွင်မဲဆောက်ရဲတပ်ဖွဲ့ကသတင်းထုတ်ပြန်သည်မဲဆောက်မြို့မှရဲစခန်းတွင်တပ်ခရိုင်ရဲတပ်ဖွဲ့မှရဲမှူးကြီးတို့နှင့်အတူမဲဆောက်မြို့မှရဲစခန်းမှဒူရဲမှူးကြီးကသတင်းစာရှင်းလင်းပွဲပြုလုပ်ခဲ့သည်ပါဆယ်ပို့သူများကိုဟိန်ထက်အောင်နှင့်ဖုံးမြက်ကျော်အမည်ရှိသောမြန်မာနိုင်ငံသားနှစ်ဦးကိုဖမ်းဆီးနိုင်ခဲ့ပြီးဤသို့နှင့်အတူနောက်ထပ်ပိုးလုံးကိုထပ်မံသိမ်းဆည်းရမိခဲ့ရာစစ်ဆေးချက်များအရအလို့ရှင်ကပါဆယ်ပို့ခိုင်းခြင်းဖြစ်ကြောင်းသိရသည်ထို့မှတဆင့်ဘန်ကောက်မြို့ရှိအခြားအမှုနှင့်ဆက်ဆက်နေသောနေရာများကိုလိုက်လံစစ်ဆေးရာမြန်မာနိုင်ငံသား၈ဦးကိုထပ်မံဖမ်းဆီးရမိကြောင်းနှင့်ဖမ်းဆီးခံရသောမြန်မာနိုင်ငံသား၁၀ဦးမှာចောင်းသားများဖြစ်ကြကြောင်းရဲတပ်ဖွဲ့ကပြောကြားထားပြီးဖမ်းဆီးခဲ့သောနေရက်ကိုဖော်ပြထားခြင်းမရှိပေ။လက်ရှိတွင်အင်တာနက်ဆက်ကိုလုံးကိုသိမ်းဆည်းရမိခဲ့ပြီးမြန်မာနိုင်ငံထဲတွင်တလုံးကိုဗတ်တသိန်းတန်ကြီးရှိကြောင်းရဲတပ်ဖွဲ့ကဆိုသည်။အဆိုပါဖမ်းဆီးရမိသည့်ညံနှုံးမြင့်အင်တာနက်ဂျိုဒုစနစ်ပါဆက်များကိုပုဂ္ဂလိကတည်ယူပို့ဆောင်ရေးကုမ္ပဏီမှတဆင့်တရားမဝင်လောင်းကစားလုပ်ငန်းရုံးများသို့ပို့ဆောင်ရန်တခရိုင်မဲဆောက်တို့တရားမဝင်တည်ဆောင်လာခြင်းဖြစ်ကြောင်းဆိုသည်နေဆက်ဖြတ်ကျော်ပြီးမြောက်ရီမြို့တွင်အွန်လိုင်းလောင်းကစားများနှင့်အွန်လိုင်းရာဇဝတ်မှုများတွင်အသုံးပြုနိုင်ပွဲရှိကြောင်းတန်တရားဖြင့်ခြေရာခံနေရာမှထောက်လန်းနိုင်ခဲ့ကြောင်းရဲတပ်ဖွဲ့ကပြောကြားထားသည်
Gan gao miu ma, me sao miu tu, sa rai ma de se, internet se longu, bu sang la di hu, tadin ya si de pie, ye de kwe ga, doa yao si si ge ya, ba se re rin, de se longu, dui si ya jin pie jang, pie si niya gu, ding si ge bi, bu sang la do, mu la yin mi gu, si si ya ma, gan gao miu, patana gan, ne mi ma, bu sang ge di gu, si si dui si ya jang, pio di. ก่อนหน้าเรื่องชาวเนมีอุสังเนตโดนยีปูบังเผยเรื่องไปสู่ท่าเรือพาบุญโยนิชิผิวหันเนตยินสแกนเรื่องอาจารย์แพทย์ปมาสิกังสีเด็กกับยีบิงานีสกูโปโลมียาเรื่องด้วยในจังตงผิวใจไข่ตาเนตสานยีขับพิสิเรื่องลาชาปีนีเรื่องเกี่ยงอยู่ดัมฮะงาสีกันเนตียาบาร์เรื่องพาบุญโยนี ต้องไปเช่นหุ่นเอามาชีเร่อาจารย์แพทย์ประมาณสิกังสีเตย์สิบผิวหันเนคเมียตงยาลิเซคเมียตงยาลิเซจะได้ยินรู้กูเกี่ยมยูตาลุ่มยาวยี่เต็มรู้เต็มฮะงาอุสังเนมหามิตอนนี้ผู้บังเผยรู้กับวัยยังไปสู่ท่าระเอริได้ไปด้วยผิวหันแต่สแกนไม่ใจยี่ด้วยอาจารย์แพทย์ประมาณสิกังสีเบก้า ในเจ้าเนี่ยเปลี่ยนแทนบงเจได้ใครลาเรลูกเกี่ยมยูตาสีองเกี่ยมยูเต็มหาเปลี่ยนกุญยาผู้มุจิโซกเลรูกาเปลี่ยวบาร์เรปีเกเรสุนัยละตลาดาจวนเกี่ยมยูฟาปงเขยันเต็มหางานเนมีเรมาเกี่ยมยูตาลุ่มยาวยี่เต็มรูปูบังพวยเนี่ยอาจารย์แพทย์ประมาณสิกังสีเตตุอาจารย์ได้ไปบังเดียดจะเจงพิบวากเกียอาจารย์แพทย์ประมาณสิกังสีเบก้า งาเสจอดีส่งเกบีเส้นเนื้ออูที่ไกลเดียร์ยาชีเกเรลูเต็มหางาก็ทุกอย่างท้าบาร์เรได้ไปพิบวามูมชีเบเมอาจารย์แพทย์ประมาณสิกังสีเด็กกะยี่ดูนิทานยาเจียวเลียกันเรื่องกูนั่นเนี่ยจีพิคเคมูได้เลยเนี่ยปงเจได้ไขมูเนี่ยเส้นเส้นมาเจียลูกสองเลียชีเรลูเลยเต็มหางาก็ทุกอย่างมาเรพาบุญโยกูเกี่ยมยูดาลุ่มยาวยี่เต็มรอเต็มหางาโดนเลียปูวางเผยรูกะปีเกเรฟีฟัวริลากาเรกะติ้งไปเทิงชงนั่งเกบี ยูต้องไปเช่นหุ่นนางตะโกนได้ไม่ได้รู้ประมาณสิเดพาบุญเชี่ยชาอาจารย์แพทย์ประมาณสิบผิวหันเนี่ยขมิยาลียาตงเซลีขมิยาตงยาลีเซขมิยาตงยาลีเซเดซาซานาเฉาหยาลีเซเนคลายาเซกุเตยินูกูวันมึงไปสู่ได้ใครเคราพิบาร์เร อาจารย์แพทย์ประมาณสิกังสีเด็กขลายาเสกุขมียาลียาตงเสรีซาซานาเฉาหยาลีเซนเดยินูกูได้ใครติ้งไปไหนเกบีเรนเอาเจนชินีเร่พาวงสิบผิวหันเนคขมียาตงยาลีเซเดขมียาตงยาลีเซเดยินูกูเกยมิวตาลุมยาวยี่เต็มรอเต็มหางาโดนเลยปูบังเผยกะสละวันมึงไปสู่เกียนับแพทย์ได้ไปสละพิบวานีบาร์เร ใจถูมิวบอกสิยักกว่ามีอะไรอาจารย์แพทย์ประมาณสิบเดือนเนี่ยเยอะแต่เพื่อเวียนมีผู้บางอยู่สมุทรแทนเนี่ยนั่นไม่ใช่เนี่ยแต่กว่าหลายแหล่งชาวพุทธสิสมุทรมีโอโก้คนในเย็นนี้มาซาเดนลูกสาวในที่หูมิวแข็งโชกับเบียวดีสมุทรแทนอุบลีอาจารย์ตัวบินเอาใจถูมิวเนี่ยด้วยอาจารย์แพทย์ประมาณสิบกองสิเนี่ยและเอาแข็งเอาโชยมูเอาโชกับสมุทรแทนเนี่ยลูกเต๋อสู่สองเจียมีซาเดนพิลูลาดีด้วย ลุงเอ๋ลุงเอ๋มีอาบยาเนี่ยมาคิดจะสั่งเต็งเกจ้าบินเอาอยากคู่รู้ทำไมลูกสองจ้าเจ็บพิธีหูมิวแขมยากะสูดีมุ่งจีเนสมุทรสตั้มแม่ท้าโตสมุทรลู่เย่มาเปลี่ยนมีตะเพ็ดตั้มแม่แต่เย่ด้วยจะเอาเงินลุงเอ๋มีอากูเนี่ยเอ็นด้วยที่ไม่เอาพันสี่เยน เดต้าเรมีอาเมียกะปีเกดีไม่ละกงไว้หน่วยพอบยาเกบูดีทั่วเปลี่ยนมุ่งจีเนชิสมุทรสุสานขยันดูมีอาอาจารย์แพทย์ประมาณสิกังสีกะอาเมียอาเพ่มุ่งจีเนแต่ผิวเสียมอยู่เนเวกลีเฉยใสแม่เลดเดมโรแต่เนี่ยเต็นแนจังไหนเต็นแนไปเนจิมเพ็บปีสวัสดีเต็นแนจังหน่วยผิวโลกเฮดีสมุทรแทนเป็นเลดเต็นแนพุ่มเวดเดบงมาเต็มยากูอาจารย์แพทย์ประมาณสิบเดือนเปลี่ยนใจกะทุกอย่างเกียะเต็นแนแต่ยาวตัวอุ้ยเตียงาเส แค่สิจังตียาดีสมุทรแห่งลุติสุยันอาจารย์แพทย์ประมาณสิบกองสีจะเผยเวียนยากะอาจารย์ป่าลาโดนั่นไม่ใช่ยามเนี่ยดีกว่าใจถูมิวสิตองไปเหนียวไปก็สันนิษฐานดูสู่กันก่อนเนี่ยเสียมุนซาดียักษ์เช่าคู่ลงด้วยหลายแหล่งเสียมีเมียนชาวพุทธดีหู มิวแค่มิวตาจะอู้กับเบียวดีอาจารย์แพทย์ประมาณสิบเดียวเยอะนั่นไม่ใช่ยินวีเนี่ยยักษ์ก็ดูเรื่องเวียนบีประตูตานั่นไม่ประตูเย่เองอ่ะเป็นน้ำมาเลยลูชีลาสูบีไล่ไม่หนีละนั่นไม่ใช่ยินมาปาเรตุเรก้ามีอาจิสุโรพันลูไม่อาเดบูทีเนี่ยที่ไปชาเนรงเวทเพียเรตุเลเจียกงบี
没头为开眼转，一见看你妈是江西白家，一边是江浦戴开钱，李江戴开母娘么家可那表龙那边，多人一得陪娘呢，戴陪边谈呢在七里西的一段，只有娘边妈，李大看路登上你那边，那是思想无业的登脚西的户，开眼个偷变他的。KNU 个人苗大使用被称为开眼的嘛哈，你的年代苗内容呢？你问见过真派人马是江西的，你用的是片？我国困难远的苗内班员，那真难帮。困难龙检查带开开的户，苗内单位许多不如少提话个，地表表的。一苦路个人阿三年的天麦波龙会真把你念过，真派人马是江西，本届带开开下的对，波龙个啥的六年苗内江水顶上的阿比，波龙会是新个苗内单位许多路个确定来的。一苦撇生源么宝贵的，本的龙江西边，真派人马是江西别看木匠苗内用少有年个提开别是多多嘞，人家啥啥么提开户苗内单位许多。真派人马是江西的，你因的心内用过拉别多人，体格不弱么是不？他给不老多节约，不龙棍骨多别大个，给因阿扎尼捏着，不龙棍真把人死的。哎呀，走路的人也差路，拉别带路表路亚人，不如少提我个表弟。